Assalamualaikum warahmatullahi wabarakatuh. Alhamdulillahil qail. Fa idza faraghta fansab wa ila rabbika farghab. Wa qala subhanahu wa'bud rabbaka hatta ya'tiyakal yaqin. Asyhadu an la ilaha illallah wahdahu la syarika lah. وأشهد أن محمدًا عبده ورسوله اللهم صل وسلم وبارك على نبينا وحبيبنا المصطفى محمد صلى الله عليه وسلم وعلى آله وأصحابه ومن استنى بسنته واهتدى بهديه إلى يوم الدين وسلم تسليما كثيرا أما بعد فيا عباد الله أوصيكم وإياي بتقوى الله وبطاعته لعلكم تفلحون قال الله سبحانه وتعالى في كتابه الكريم يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون Sidang Jumat yang dihormati Allah, alhamdulillah, sama-sama kita berhamdalah kepada Allah. Sama-sama kita ucapkan alhamdulillah serta kita syukur kepada Allah di atas segala nikmat yang dibagikan Allah kepada kita. Lebih-lebih lagi sebesar-besar nikmat yang kita yang sebesar-besar nikmat ialah kita dapat hidup serta dapat tunaikan segala bentuk ibadat kita kepada Allah, khususnya di dalam bulan Ramadan al-Mubarak yang telah lepas. Sidang jemaat yang dihormati Allah, ibadat yang kita lakukan di bulan Ramadan dengan penuh harapan dan keyakinan kepada Allah bahawa segala amalan yang kita lakukan di bulan Ramadan akan diterima oleh Allah Subhanahu wa taala dan dihimpun segala kebaikan itu di atas neraca mizan al-hasanat insya-Allah Subhanahu wa taala. Bukan sekadar itu, sidang jemaat yang dihormati Allah, bukan hanya pahala yang kita harap sebagai menjadi mizan hasanat di atas neraca kebaikan di akhirat nanti, bahkan di sana kita berharap dan memberi keyakinan bahawa segala kejahatan, segala kesalahan, segala kecuaian, segala ketaksiran, segala dosa-dosa kita diampun oleh Allah Subhanahu wa taala sebagaimana diceritakan oleh Rasulullah sallallahu alaihi wasallam, "Ghufira lahu ma taqaddama min dzambih." Sidang jemaah yang dihormati Allah, para as-salafus saleh, para as-salafus saleh, orang-orang yang ingin, orang-orang yang cinta para sahabat baik ataupun orang-orang dahulu, mereka yang ingin kepada kebaikan, mereka memohon daripada Allah sebelum ketibaan Ramadan itu 5 ataupun 6 bulan. Sebab mereka mengetahui bahawa segala kebaikan yang mengandung di dalam bulan Ramadan itu tadi mempunyai pahala yang begitu gandanya. Mereka mengetahui bahawa segala dosa-dosa akan diampun dan dihapus oleh Allah Subhanahu wa taala. Dan setelah mana selesai mereka meninggal Ramadan, juga 5 ataupun 6 bulan pula mereka memohon daripada Allah, semoga Allah Subhanahu wa taala menerima segala kebaikan, menerima segala bentuk ibadat yang mereka lakukan kepada Allah dengan sepenuh-penuh harapan daripada Allah, supaya Allah Subhanahu wa taala menerima amalan kebaikan mereka. Sidang jemaah yang dihormati Allah, bukan sekadar itu, di sana diajar oleh Rasulullah sallallahu alaihi wasallam supaya kita bersungguh dalam kita mendoa kepada Allah. Setelah mana kita selesai daripada bulan Ramadan, Rasulullah sallallahu alaihi wasallam ajar kepada kita bahawa ud'u Allah wa antum muqinuna bil ijabah. Hendaklah kamu berdoa kepada Allah dengan kamu harap bahawa Allah Taala akan menerima doa-doa kamu. Sebagaimana kita berharap supaya Allah Taala menerima segala amalan kebaikan kita dalam bulan Ramadan yang telah lepas insya-Allah Taala, dan bukan hanya amalan kebaikan, dan di sana juga segala kejahatan, ketaksiran, kecuaian, dosa-dosa kita diampun oleh Allah Subhanahu wa taala. Sidang jemaah yang dihormati Allah,
Ramadan ก็ไม่ ได้ แตก ต่าง พี่น้อง ครับ ไม่ ได้ แตก ต่าง ไป ยัง อู่ ซ่อม รถ เพื่อ ให้ เรา นั้น เพื่อ ไป เช็ค สภาพ ว่า รถ เรา เนี่ย มีสถานภาพ ขนาด ไหน เพื่อ ให้ เรา สามารถ ที่ จะ ใช้ อีก 11 เดือน ยัง คง เหลือ Ramadan ไม่ ได้ แตก ต่าง ไป ยัง การ ชาร์จ แบต เพื่อ ให้ เรา สามารถ ใช้ ชีวิตในห่วงเวลาชีวิตที่ยังคงเหลือในอีก11เดือนในภายภาคหน้าเสียงจะมันยังดีฮอรมัดที่อัลลอฮ์รอมฎอนเป็นเดือนแห่งการคาดหวังรอมฎอนเป็นเดือนแห่งการที่เราเนี่ยพยายามละอดในการที่ทำสิ่งที่เป็นบาปทั้งหลายแหละรอมฎอนเป็นเดือนแห่งการอ่านอัลกุรอานที่มากมายรอมฎอนเป็นเดือนแห่งการใช้จ่ายเป็นเดือนแห่งการจ่ายให้ทานให้กับคนที่ยากจนให้คนที่ยากไร้รอมฎอนเป็นเดือนทุกสิ่งทุกอย่างที่เราพยายามไขว่คว้าในเรื่องของความดีฉะนั้นจงมันจงที่ฮอรมัดที่อัลลอฮ์ซายะยากินบะฮูเชื่อเหลือเกินว่าถ้าเราสามารถเก็บเกี่ยวเราสามารถนำบทเรียนแบบอย่างจากรอมฎอนอย่างที่รอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมาเป็นแบบอย่างให้กับเราอย่างดิฉันดันที่ตาวลาดานี่อุลัยรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมโดยส่วนตัวเชื่อว่าประตูสวรรค์จะไม่เปิดให้กับเราเพียงแค่รอมฎอนเพียงอย่างเดียวและประตูนรกจะไม่ปิดเพียงแค่เดือนเดียวในรอมฎอนให้กับเราแต่อัลเลาะห์ตะอาลาจะปิดทั้งปีและก็จะเปิดประตูสวรรค์ให้กับเราอย่างมหาศาลอินชาอัลเลาะห์ซุบฮานะฮูวะตะอาลาสิ่งที่มันยังที่ฮอรมัตที่อัลเลาะห์รอมฎอนเป็นเดือนแห่งการคาดหวังในทุกความดีดังนั้นพี่น้องครับมันจะมีคำถามที่เรามาถามว่าแล้วเราจะรู้ได้อย่างไรว่าการงานที่เราได้ปฏิบัติ segala amalan yang kita lakukan di bulan Ramadan itu diterima ataupun ditolak oleh Allah Subhanahu wa taala ซึ่งเชื่อแล้วกันว่าไม่มีใครอยากให้อัลเลาะห์ตะอาลาโมคะในสิ่งที่เราได้ทําไปแต่ก็ปฏิเสธไม่ได้พี่น้องครับปฏิเสธไม่ได้เช่นเดียวกันเพราะซอฮาบะห์ท่านหนึ่งของรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมได้เอ่ยได้แสดงมุมมองว่ามันจะมีส่วนหนึ่งของมนุษย์ของประชาชาตินบีมุฮัมมัดศ็อลลัลลอฮุอะลัยฮิวะซัลลัมมะเรกะอิตุบอร์พัวซอตะปิดิตอลาอุลัยอัลลอฮ์ซุบฮานะฮูวะตะอาลานะอูซุบิลลาฮ์มินซาลิกกะอับบินมาลิกรอฎิยัลลอฮุอันฮุดิกลาวามันซอมะรอมฎอนวะฮุวะยุฮัดดิซุนัฟซะฮูอันนะฮูอิซารอญะอะรอมฎอนอิซาคอรอญะมินรอมฎอนอะศอร็อบบะฮ์ฟะซิยามุฮุอะลัยฮิมัรดูดุนกะอับบินมาลิกได้กล่าวว่าใครก็ตามแต่ที่ถือศีลอดในเดือนรอมฎอนแล้วก็พูดกับตัวเองว่าหลังจากที่รอมฎอนนี่หายรอมฎอนนี่สิ้นสุดไปแล้วเรากลับไปทำในสิ่งที่มันเป็นบาปเป็นสิ่งที่เป็นมะซียะห์ต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลาหลังจากที่รอมฎอนผ่านไปพี่น้องครับคำพูดเหล่านี้ในลักษณะนี้หรือในสำนวนอื่นๆที่คล้ายเคียงกันapabila Ramadan habis dah kita sikit we happy Ramadan bagi kita buat semula segala benda jahat itu tadi tarau pun dalam laksana ni tasna remomong ของ Ka'ab bin Malik maki dia bawa fasiyamuhu alaihi mardudun การถือศีลของเรานั้นเป็นที่โมฆะนะอูซุบิลลาฮิมินซาลิกเพราะอะไรครับเพราะเราไม่ได้เสียมด้วยกับมันซอมรอมฎอนอีมานันวะฮติซาบะเราไม่ได้ถือศีลในลักษณะที่ว่าเราศรัทธามันว่านี่คือเป็นบทบัญญัติของอัลเลาะห์ซุบฮานะฮูวะตะอาลาให้กับประชาชาติมุสลิมเราไม่ได้มีความมั่นใจว่าเราต้องการคาดหวังในเรื่องของผลบุญจากอัลเลาะห์ซุบฮานะฮูวะตะอาลาฟะอะลัยฮิมัรดูดุนถ้าเราโปโซในลักษณะนี้โปโซของเราหรือศีลของเราจะเป็นที่โมกะนะอูซุบิลลาฮิมินซาลิกสิ่งที่มันยังที่ฮอรมัตที่อัลเลาะห์สิ่งที่จะนําเสนอให้กับพี่น้องในวันนี้ก็คือนอกเหนือจากสิ่งที่โมกะไปแล้วเนี่ยDi sana ada alamat-alamat tanda-tanda bahawa Allah Subhanahu wa taala menerima segala amalan kebaikan kita khususnya dalam bulan Ramadan Al-Mubarak. พี่น้องครับ5ข้อหรือ6ข้อให้พี่น้องได้ไตร่ตรองมาทบทวนตัวเองว่ามันมีสักข้อไหม2ข้อหรือ3ข้อหรือว่าเรามีทุกข้อที่จะนําเสนอกับพี่น้องในวันนี้ว่าเพราะมันคือสัญญาณแห่งการตอบรับอามัลขอในบุญรอมฎอนอัลมุบารอกดิลยังตลอดไปตะดีฉะนั้นจงมาจงที่ฮอรมัตที่อัลลอฮ์สัญญาณแรกและก็ถือว่าเป็นส่วนหนึ่งของสัญญาณการตอบรับในอามัลในเดือนรอมฎอนพี่น้องครับสามารถสานต่อในทุกๆรูปแบบ
kan pagdi to Allah Subhanahu wa taala langkah Ramadan setsinpai. Kita masih dapat menyambung segala kebaikan, segala amalan kebaikan. Kita masih dapat membaca Al-Quran. Kita masih dapat mendirikan qiyamul lail. Kita masih dapat memberi sedekah. Kita masih dapat melakukan segala perkara, segala amalan sunat. Seperti mana rau sanjang kung saman lemat sunat. Kondo walang, kita masih boleh maya sunat witi. Bukan hanya witi dalam Ramadan, bahkan di sana setiap malam pasti kita semaya. Lelai Ramadan kita boleh semaya 3 rakaat ataupun lebih daripada itu. Sukuai kugel, selain daripada bulan Ramadan, kita boleh semaya 1 rakaat pun tak podoh. Penikan bong bakwa rau samad santo ni sing ti rau dai tam ni sing ni dion Ramadan ti pan ma. Sedang jemaah yang dihormati Allah. Perkara ti song. Pen sanyan heng kan bong bakwa. Amalan kita diterima oleh Allah Subhanahu wa taala khususnya amalan bulan Ramadan. Rau samad patibat. Kun ngam kwam di yang to neung le mang khong. Ni ke pen sanyan neung. ผ่านไปแล้วพี่น้องครับวันนี้เป็นวันที่13สมัยซุนะห์ละมานอกิโตอะดะก็ยังคงหลงเหลือเราให้เราได้เช็คตัวเองว่าละหมาดซุนะห์เนี่ยมันเริ่มจางหายไปหรือว่ามันเราไม่ได้ละหมาดแล้วกุรอานกินรอมฎอนฮะบิรอมฎอนมันก็ทิ้งละกิโตกุรอานเป็นอย่างนั้นหรือเปล่าพี่น้องครับรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมจากสายรายงานหนึ่งอุมมุลมุอ์มินีนอาอิชะฮ์รอฎิยัลลอฮุอันฮาได้กล่าวว่ากานรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมإذا عمل عملا أثبته نيكو لفظ ของ رسول الله صلى الله عليه وسلم เมื่อท่านได้ปฏิบัติการงานใดการงานหนึ่งเป็นอิบาดะห์ใดอิบาดะห์หนึ่งท่านจะปฏิบัติในลักษณะที่ว่ามั่งคงและก็ต่อเนื่อง أثبته ต่อเนื่องและก็มั่งคงพี่น้องครับเราไม่ได้ถามว่าเราทำเหมือนกับรอมฎอนที่ผ่านมามั้ยไม่ใช่คำถามครับแต่ถามว่าเราทำอย่างต่อเนื่องหรือเปล่าเพราะมันจะมีอีกหะดีษมารองรับว่าคุณรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมอะฮับบุลอะมาลุอิลัลลอฮ์อัดวะมุฮาวะอินกัลลาการงานที่อัลเลาะห์ซุบฮานะฮูวะตะอาลาทรงรักมาอามัลันยังบันตุกอามัลันยังอัลเลาะห์ซุบฮานะฮูวะตะอาลาซางะจินตะอะบิลฮัมบะดิยะมะลากูกันอิยาลาบัวซุมูภาษากับกะตะบัวอิซุมูทำอย่างต่อเนื่องถึงแม้มันจะน้อยนิดก็ตามแต่ seperti yang saya kata itu tadi dalam bulan Ramadan kita boleh sembahyang witir 3 rakaat selain pada Ramadan kita boleh sembahyang witir 1 rakaat apa tak apa semalam malahnya di bulan Ramadan kita boleh baca Quran 1 juz 1 hari selain pada Ramadan kita boleh baca 1 keping pahing dah di bulan Ramadan kita boleh cai-cai lewat haitan orang buka puasa 100 kok sehari lain pada bulan Ramadan kita boleh 10 kok pun tak pada aduwa muha wa inqallah pinong you know, krab ให้มันมั่งคงให้มันต่อเนื่องถึงแม้มันจะน้อยนิดก็ตามแต่และถือว่าเป็นการงานที่อัลลอฮ์ซุบฮานะฮูวะตะอาลาทรงรักมากสิ่งที่มันยังดีฮอรมัติอัลลอฮ์สัญญาณที่3สัญญาณที่บ่งบอกว่าอามัลที่เราได้ปฏิบัติในเดือนรอมฎอนเป็นที่ตอบรับโดยอัลลอฮ์ซุบฮานะฮูวะตะอาลาเราสามารถถือศีลอด6วันหลังจากเดือนรอมฎอนก็คือ6วันในเดือนชะวาลวันนี้ผ่านไปแล้ว13วันยังอย่าสิ้นหวังสำหรับคนที่ยังไม่ได้ถือศีลอดมาเสบูเลห์กิตะนักโอซอลากิเลเบคูเรนเนบลาฮากิ17ฮาริลากิบูเลห์กิตะนักโอซอถ้าเรามั่นใจว่าถ้าเราไม่มั่นใจว่าเราเป็นหนึ่งในการงานของเราจะไม่เป็นที่ตอบรับของอัลเลาะห์ที่พยายามหาเพราะมันเป็นสิ่งหนึ่งในสัญญาณการตอบรับบางทีมาเรียกคนโอซอดอจะปะวิฮับบิพี่น้องครับนี่คือสัญญาณหนึ่งและก็สิ่งที่เป็นสุนัตนอกเหนือจากการถือศีลอดกิตะปอซอบะเลฮัยซนาฮัยคอมิกิตะปอซอ3วันใน1เดือน13 14 15กิตะปอซอสุนัตอย่างไรลากิอินชาอัลลอฮ์ซุบฮานะฮูวะตะอาลาสิ่งที่มันยังที่ฮอรมัติอัลลอฮ์สัญญาณข้อที่4สัญญาณนี้เป็นสัญญาณที่บอกว่าเป็นสัญญาณหากว่าอัลเลาะห์ตะอาลาตอบรับการงานของเราในเดือนรอมฎอนการงานนั้นทุกสิ่งทุกอย่างที่เราขัดเกลาในเดือนรอมฎอนด้วยกับการอ่านอัลกุรอานด้วยกับการถือศีลอดหรือว่าด้วยกับการทำอิบาดะห์ทั้งหลายแหละในเดือนรอมฎอนนั้นสามารถเปล่งออกมาเป็นพฤติกรรมหรือจริยามารยาทที่ดีงามยิ่งกว่าเดิม
Amalan-amalan dalam bulan Ramadan dapat mencetuskan akhlak-akhlak yang baik apabila kita keluar dari bulan Ramadan. Sedang jemaah yang dihormati Allah, ba'du salaf dai kelawa, man wajada samaratu amaluhu ajila fahuwa dalilun ala wujudil qabul ajil. ใครก็ตามแต่ที่สามารถเห็นผลของการทำความดีในเดือนรอมฎอนเนี่ยด้วยกับพฤติกรรมที่ดียิ่งขึ้นเนี่ยนั่นคือสัญญาณแห่งการบ่งบอกว่าอัลเลาะห์ตะอาลาตอบรับคุณงามความดีที่เราได้ทำในเดือนรอมฎอนเช่นเดียวกันพี่น้องครับเช็คว่าอามัลวันนี้ของเราเนี่ยมันดีขึ้นเรื่อยๆหรือเปล่าหรือว่ามันเริ่มถอยลงนะครับนะอูซุบิลลาฮิมินซาลิกฉะนั้นจงมาจงที่เคารพต่ออัลเลาะห์setengah daripada alamat terima amalan kita daripada Allah oleh Allah Subhanahu wa taala dalam bulan Ramadan, kita kasih, kita tambah kasih dan cinta kepada Allah dengan hati yang penuh dengan ketaatan dan ketenangan. Ini kepensannya ni langkah Ramadan ni rau mi kuam rakta Allah taala makin kun kita rasa suka di atas segala perintah Allah Subhanahu wa taala. เรามีความภาคภูมิใจในการปฏิบัติคุณงามความดีดังนั้นเอาแก่อัลลอฮฺอักบารอัลลอฮฺอักบารหัตถิบาสะterikat dengan masjid ดังนั้นเอาแก่บาชะอัลกุรอานบาสะนะดังนั้นบาสะนะบาชะตะดับบุรไอซีซีอัลกุรอานเรามีความภาคภูมิใจกิตาบาสะเทนเนกันหัตถิกิตาพอบิลากิตาดังนั้นบิบิราพออามารันอามารันkebaikan yang kita telah buat dalam bulan Ramadan itu tadi sedang jemaah yang dihormati Allah Allah subhanahu wa taala ada cerita naik ungkapan yang wah alladzina amanu وَتَتْمَئِنُّ قُلُوبُهُمْ بِذِكْرِ اللَّهِ أَلَا بِذِكْرِ اللَّهِ تَتْمَئِنُّ الْقُلُوبُ. Dan orang-orang yang beriman itu hati-hati mereka menjadi senang dengan mengingati Allah Subhanahu wa taala. Duai kapkan ramlek tong Allah taala, duai kapkan ramlek ibadah tong Allah Subhanahu wa taala. Duai het ni eng ja tam hai hati kong bada pu satha ni sungup suk. أَلَا بِذِكْرِ اللَّهِ تَتْمَئِنُّ الْقُلُوبُ. Tidakkah mengingati Allah Ta'ala itu menyenangkan hati seorang hamba Allah? Jawapannya ya. Sedang jemaah yang dihormati Allah, Setahai-tahai-sud neng nai sanyan suan neng kong sanyan kan tabrak amalan kita yang akan diterima oleh Allah Subhanahu Wa Ta'ala khususnya dalam bulan Ramadan. Neng nai sanyan nan ko ke Rau mi kuam rangkiat rusak wa ไม่ชอบในสิ่งที่เป็นมักเสียดสิ่งที่ไม่ดีทั้งหลายสัญญาณแห่งการตอบรับอามัลของเราในเดือนรอมฎอนอย่างหนึ่งก็คือกิจกรรมสะบุชีอัปเบลกิตาเลหัด segala มักเสียด segala kejahatan วันนี้ถามตัวเองเรามีความขมขื่นหรือเปล่ากิจกรรมโซปะแหกกระโดดเตะเงาะบนนอจฮะแต่วันนี้เนี่ยเรายังคงยินยอมเห็นผู้ชายผู้หญิงที่ไม่ใช่สามีภรรยาหรือคนๆหนึ่งที่เขาสามารถแต่งงานได้เนี่ยขับมอเตอร์ไซค์ไปเรายังส่งยิ้มให้กับเขาอยู่วันนี้ถ้าเราดูคนที่ดื่มสิ่งที่มันเมาเรายังคงไม่ได้ห้ามเขาอยู่เนี่ยนั่นคือเป็นสัญญาหนึ่งที่ท่านเนี่ยบ่งบอกว่าท่านอามัลของท่านยังไม่ได้ถูกตอบรับโดยอัลลอฮฺ سبحانه และ تعالى ฉะนั้นจะมาจังดีฮอร์มัตที่อัลลอฮ์สิ่งสำคัญที่สุดพี่น้องครับเรามาเช็คเรามาทบทวนว่าสิ่งที่ได้กล่าวสัญญาณที่ได้กล่าวไปข้างต้นไม่ว่าสัญญาณแห่งการตอบรับหรือสัญญาณแห่งการถูกโมฆะในเรื่องของอามัลต่างๆที่เราได้ปฏิบัติในเดือนรอมฎอนนั้นมันมีสักกี่เปอร์เซ็นต์ในตัวเรา6ข้อที่เอ่ยไปเนี่ยมันมีสักกี่เปอร์เซ็นต์มันมีสักกี่ข้อในตัวเราฉะนั้นจะเป็นความโชคดีมากๆหากว่าเรามี3ข้อ4ข้อหรือว่า6ข้อที่เอ่ยไปเนี่ยในส่วนที่เป็นสัญญาณในการตอบรับเราต้องขอบคุณต่ออัลลอฮฺซุบฮานะฮูวะตะอาลาอัลฮัมดุลิลลาห์แล้วก็พยายามต่อไปดุอาต่ออัลลอฮฺซุบฮานะฮูวะตะอาลาเพราะเชื่อเหลือเกินว่าเราไม่อยากจะเป็นคนคนหนึ่งที่ถือศีลอดเพียงแค่ได้รับความเหนื่อยล้าความหิวโหยและเชื่อเหลือเกินว่าเราไม่อยากจะเป็นคนคนหนึ่งที่ละหมาดตะรอวีห์ได้เพียงแค่ความเหนื่อยล้าและเตะเพราะเงินและเตะดันปนัดแต่ที่เราอยากจะได้ก็คือเราสามารถปลดปล่อยจากไฟนรกอิตตะกุลมินันนาร์อินชาอัลลอฮ์ سبحانه และ تعالى อัลลอฮ์มันจะอันนามิมายัสตามิอูนัลกอลฟียัตตะบิอูนอัสนะบารักอัลลอฮ์ลีวะละกุมฟิลกุรอานวะนะฟะอานีวะอียากุมบิมาฟีฮิมินัลฮัดดิวัลบะยานอะกูลุกอลิฮาซาวะอัสตัฆฟิรุลลอฮ์ลีวะละกุมวะลิซาอิริลมุสลิมีนวัลมุสลิมาตวัลมุอ์มินีนวัลมุอ์มินาติมินกุลลิซัมบฟัสตัฆฟิรูฮ์อินนะฮูฮุวัลกอฟูรุรเราะฮีม
Alhamdulillahilladzi hadana li hadza wama kunna linahtadiya laula an hadana Allah. Asyhadu an la ilaha illallah wahdahu la syarika lah. Wa asyhadu anna Muhammadan 'abduhu wa rasuluh. Allahumma shalli wa sallim wa barik ala nabiyyina Muhammad wa ala alihi wa ashabihi wa man istanna bi sunnatihi wa ihtada bi hadihi ila yaumiddin wa sallama tasliman katsira. Amma ba'du fa ya ibadallah, usikum wa iyaya bitaqwallah wa bita'atihi la'allakum tuflihun. Qala Allah subhanahu wa ta'ala fi kitabihil karim, ya ayyuhalladzina amanu taqullah wa kunu ma'as sadiqin. Inna Allah wa malaikatahu yusalluna 'alan nabi, ya ayyuhalladzina amanu sallu 'alaihi wa sallimu taslima. Allahumma salli wa sallim wa barik 'ala nabiyyina Muhammad wa 'ala alihi wa ashabihi wa sallama tasliman katsira. Amma ba'du fa ya ibadallah, sidang jemaah yang dihormati Allah, sing ning tiya ke fa ka pino hai rau nan dai payam doa hai mak hai rau nan dai payam wing won meun ka banda as-salafus salih พวกเขาเหล่านั้นได้วิงวอนต่ออัลเลาะห์ซุบฮานะฮูวะตะอาลาโดยการใช้5ถึง6เดือนหลังจากที่เสร็จสิ้นรอมฎอนไปแล้วเป็นความโชคดีมากๆพี่น้องครับถ้าอัลเลาะห์ตะอาลาตอบรับคุณงามความดี29วันที่เราได้ปฏิบัติที่เราได้ปฏิบัติในเดือนรอมฎอนที่ผ่านมาโดยเฉพาะในเดือนที่เราได้พบปะได้พบเจอกับไลลาตุลกอดรซึ่งเราเองเนี่ยได้รู้กันมาเป็นด้วยความรู้ที่ยาวนานมาแล้วบรรดาคอติบก็ได้นำเสนอในสิ่งนี้แล้วและในตรงกันข้ามเราจะเป็นคนคนหนึ่งที่จะบอกว่าไม่ใช่สิ้นหวังแต่ขาดทุนอย่างแน่นอนกาลาอัลลอฮฺตะอาลาติดะทริมอ segala amalan kebaikan kita dalam bulan Ramadan. Na'udzubillah min zalik. Dengan sebab itu mari sama-sama kita banyak berdoa, sedaya upaya ya mula ya sin wang ว่าอัลลอฮฺตะอาลาจะไม่ตอบรับโดยเฉพาะในเรื่องของบาปเราที่เราได้ทำผิดอินชาอัลลอฮ์ตะอาลาบางอย่างเราอิสติกฟาร์บางอย่างเราตอบัตสมุกมุกอัลลอฮ์ซุบฮานะตะอาลามันริมออามัลันเราอินชาอัลลอฮ์ตะอาลาอัลลอฮุมะกฟิรมุสลิมีนวัลมุสลิมาตวัลมุอ์มินีนวัลมุอ์มินาตอัลอะฮยาอ์มินฮุมวัลอัมวาตวะกอดิยัลฮาจาตอินนะกะซะมีอุนกอรีบุมุญีบุดดะอาวาตอัลลอฮุมะอาฟินามินกุลลิบะลาอิดดุนยาวะอะซาบิลอาคิเราะห์อัลลอฮุมะอาฟินามินกุลลิบะลาอิดดุนยาวะอะซาบิลอาคิเราะห์อัลลอฮุมะกฟิรลานาวะรฮัมนาاللهم إنا نسألك الجنة وما قرب إليها من قول وعمل ونعوذ بك من النار وما قرب إليها من قول وعمل ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار ربنا لا تؤاخذنا إن نسينا أو أخطأنا ربنا ولا تحمل علينا إصرا كما حملته على الذين من قبلنا ربنا ولا تحملنا ما لا طاقة لنا به واعف عنا واغفر لنا وارحمنا أنت مولانا فانصرنا على القوم الكافرين ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين ربنا أتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار عباد الله إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعيدكم لعلكم تذكرون فاذكروا الله العظيم يذكركم واسألوه من فضله يعطيكم ولذكر الله أكبر والله يعلم ما تصنعون.